만들게 했습니다. 말하는 듯 움직입니다. 자, 일단 이렇게 핀 다음 엄지손가락만 빼고 다 걸어줍니다. 그리고 이렇게 오므린 다음 반대쪽에 있는 실을 가져와서 이렇게 만들어줍니다. 반대쪽 똑같이 해줍니다. 그리고 가운데 손가락을 집어넣습니다. 양쪽 다요. 자, 그럼 이런 모양이 되는데 여기에서 이 실을 이렇게 물어줍니다. 그리고 이 실은 엄지손가락을 끼워주고 이렇게 안으로 하면 움직이는 비행기가 완성됩니다. 이상과 되겠습니다.